ও, করতালি ভাই কুনানো? করতালি ভাই রুশিয়া, ইন্ডিয়ার মাল। বন্ধু, কিতা খবর? আচ্ছা, তুমি তোমার অপেক্ষা করো না। ওই, ওই। মাল বার করো। বিয়ার তো আয়োজন লাগি গেছে, আর বেশি নাই, অল্প দিনের ভিতরে বিয়া। আচ্ছা। পার্টি দিমু, ইটা বড় পার্টি দিমু। ঠিক আছে। দুই চারটা পার্টি দিমু। সমস্যা নাই। আনো, মাল আনো। ইন্ডিয়ান মাল এটা। আনো, আনো। পাক্কা দিন মাঝে খাওয়া হইছে না, অরিজিনাল? অরিজিনাল তো, এলাই তো তোমারে দাওয়াত করলাম আমি। তোমারে দাওয়াত করলাম, এটা বুঝো না নাকি? কিতার উদ্দেশ্য? বন্ধু, ভালা অইছে। অইছে নি? খাও, খাও। তোমার লাগি এটা লইছি বন্ধু। তুকাই, তুকাই আবার নিয়ে আইছি। তুমি আর নিও না বন্ধু, আমার অইবো। আচ্ছা। পার্টি দিমু বন্ধু। বিরাট পার্টি দিমু। 3 দিন ভরা পার্টি করমু। ঠিক আছে। Congratulations, you are great. পার্টির সময় আনমু। আবার আনতে অইবো। তা ছোট তো লইতো নায়। আচ্ছা, বড়টা আনমু না ওটা? বড়টা দি পার্টি অইতে অইবো। ঠিক আছে। এখন উঠি যাইমু বন্ধু। এখন উঠি যাও। ধরো। আর ঝামেলা করে লাভ নাই। যাই কি? হ্যাঁ, উঠো। ওকে। আল্লাহুম্মা আমিন। ইয়া আল্লাহ, ইয়া রহমানুর রাহিম, তোমার নাম দয়ালু, তোমার নাম রাহিমুর রহমান, তুমি সব কিছুর মালিক খুদা। হে আল্লাহ, কিছুদিন পর এক মধুরীর লগে আমার বিয়া। আমার সৎ মা আমারে বিয়া দিরা। আমি জানিয়া শুনিয়া এক মধুরীর সংসারো যাইরাম। হে আল্লাহ, আমি আলিম পাশ তোমার এক বান্দি, তুমি সব কিছুর মালিক, তুমি আমার উপরে দয়া বর্ষণ করিও, আমি যেন মানুষটারে তোমার পথে পথিক বানাইতে পারি। আমিন সুম্মা আমিন। কিতা রে? এই কিতা বে? কিতা বে? গাছ কিতা বে? বাড়ি কই? বাড়ি কেমনে দিবে? বাড়ি কেমনে দিবে? হ্যাঁ? বাহ, অপূর্ব রূপসী তো। আমারে কিরকম লাগে সত্যি করি কউক্কা চাই? অসাধারণ, অপূর্ব, যেন পূর্ণিমার চাঁদ। আপনারে একটা কথা কইতাম আছলাম। দেখউক্কা, আমি একজন আলিম পাশ নারী। আমি জানি আপনে এক মদ খাইন, গাঞ্জা খাইন, গান বাজনা করইন। তারপরেও আমি জানিয়া শুনিয়া আপনারে গ্রহণ করছি। এখন আমি কিতা করতাম? দেখউক্কা, আজকের রাইত আমরার কত আনন্দের একটা রাইত। আপনে একবার থাকি আয়নার মাঝে আপনার চেহারাটা দেখউক্কা। আমার চেহারা আমি কিতা দেখছি না নি? আপনে যদি মনে কষ্ট আনইন, তাইলে আমি আপনারে কিচ্ছু কইতাম নায়। না, আমি কষ্ট আনতাম নায়, তুমি কও। দেখউক্কা, দুনিয়ার জীবন আমরার ক্ষণস্থায়ী, কিন্তু আখিরাতের জীবন চিরস্থায়ী। দুনিয়াতে আমরা দুই দিনের মেহমান, কিন্তু এই মেহমানদারিতে আইয়া আমরা কত ভুল ত্রুটি করি, কিছু ভুল জানিয়া আর কিছু ভুল না জানিয়া। আপনে মদ খাইন, গাঞ্জা খাইন, ইতা ইসলামে জায়েজ নায়। মদ গাঞ্জা আল্লায় বাদে চাইয়া ছাড়ি দেউক্কা, আল্লায় আপনারে হেফাজত করুক। আমি এখন হুট করি কেমনে ছাড়মু? সব কিছু মানুষের ইচ্ছার উপরে নির্ভর করে। চাইলে মানুষের দ্বারা অসম্ভব কিচ্ছু না। আপনে আখিরাতরে বিশ্বাস করউক্কা আর আল্লাহরে ভয় করউক্কা। ঠিক আছে, আমি তুমার কথায় সব কিছু ছাড়ি দিমু। চলো, আমরা নামাজ আদায় করি, আল্লাহর কাছে শুকরিয়া আদায় করি। খাড়াও, এখন না, আমি চুল-উল কাইট্টা সুন্দর অইয়া ফ্রেশ অইয়া আই। আচ্ছা, আউক্কা। প্রিয় বন্ধুরা, আমরার অনুষ্ঠান যদি আপনারার ভালা লাগে, আমরার চ্যানেলটা সাবস্ক্রাইব করবা, পাশর বেল আইকনটা অন করি রাখবা, আর ভিডিওতে লাইক দিবা আর কমেন্টে জানাইবা আপনারার মন্তব্য। আর বন্ধুরা, প্রতি সোমবারে দেখবা সন্ধ্যা 7টা 30 মিনিটের সময় আমার আর রুনার যে কোনো একটা ঘটনা নিয়া একটা পর্ব, আর প্রতি বৃহস্পতিবার সন্ধ্যা 7টা 30 মিনিটের সময় দেখবা করাত আলীর নাটক। চ্যানেলটা সাবস্ক্রাইব করিয়া আপনারা আমরার সাথে থাকউক্কা, আমরারে লাইক, কমেন্ট এবং বেশি বেশি শেয়ার করিয়া উৎসাহিত দেউক্কা। আমরা ইনশাল্লাহ এইরকম আরো সুন্দর সুন্দর ভিডিও আপনারারে উপহার দিমু। সবাই ভালা থাকউক্কা। আল্লাহ হাফিজ।